99일 밤에서 모닥불 6레벨을 만들려면 과연 며칠이나 걸릴까요? 먼저 이동속도가 빠른 암살자로 시작했고 1위차에 나무 3개와 석탄 하나를 확보했습니다. 가는 길에 나무 2개를 더 얻어 모닥불 2레벨을 만든 후 근처 동굴에서 석탄 5개를 주었습니다. 상자에서 운 좋게 좋은 자루를 얻어서 연료를 더 모은 뒤 캠프로 돌아와 모닥불 3레벨을 만들었습니다. 중간중간 베리로 배고픔을 버티면서 연료를 모았고 모닥불 4레벨까지 올렸지만 2일차 밤에는 동선이 꼬이고 연료도 보이지 않아 하루를 그대로 날려버렸습니다. 그래서 3일차엔 맵 끝까지 가서 연료를 찾았고 기름통을 많이 확보해 모닥불 5레벨을 만들 수 있었습니다. 이후 용암지역과 숲을 돌며 기름통과 석탄을 모았고 드디어 4일차의 모닥불 6레벨을 완성했습니다.